ตายแล้วบ่ โอ้ ใกล้แล้วเนาะ พ่อใหญ่หมาน ยายเวียงเจ้าใกล้ตายแล้วบ่ ใกล้แล้วบ่ ใกล้แล้ว เรามีเครื่องอยู่พอแฮงแล้วล่ะ ตายก็ตายเท่านั้นแหละ แล้วเรามีหม่องไปพอแฮงแล้วแหละ เราบ่ได้กังวลเด้ เพราะว่าเราทำใจมานานแล้ว เป็นปีแล้ว ตั้งแต่เรากระดูกผุนี่ ของมะเร็งเนาะ มะเร็งกินกระดูก แล้วแต่มันสิแล่นไปไสแล้ว แต่ว่าเรื่องใจของเรานั่นน่ะ มันบ่ต้องห่วงดอก เฮ็ดจั่งใดมันก็ตายอยู่แล้ววะ บ่ต้องห่วงว่าสิบ่ตาย เฮ็ดจั่งใดก็ตายอยู่แล้ว นี่เราก็เตรียมตัวของเราอยู่เด้ล่ะ มีแต่คนอยู่ที่สิห่วงจักวะ แล้วก็มีวิธีของเราอยู่หั่นแหละ เว้นแต่ว่าเวลาเจ็บเราปวด นี่มันขึ้นมาแน่ มาโอดโอย มาคร่ำครวญอยู่แม่นบ่ จ่มอยู่ เวลาเจ็บเวลาปวด นั่นแหละ กินอันนั้นแหละ ประคองไว้ เพื่อว่าบ่ให้มันเจ็บปวดแฮง มันสิได้รักษากำลังใจกับคำบริกรรมภาวนาล่ะไว้ ถ้าเจ็บปวดมา มันสิถิ่มคำบริกรรม มันสิมาปรุงแต่งที่ เพราะคนมันบ่ทันได้ขาด จักว่า ถ้าคนมันขาดแล้ว เขาบ่มีปัญหาดอก ขาดออกจากกิเลสตัณหานั่นน่ะ มันยังมีอยู่ มันแล่นไปหม่องใหม่ติ มันขึ้นคอ มันแล้วก็ลงปอดอยู่พอส่ำนั้นแหละ นั่นแหละจั่งว่า มันเป็นโอกาสทองแล้ว คนป่วย มันเห็นทุกข์ซึ่งหน้ากันเลย บ่ต้องไปโอดครวญโวยวาย หรือหาเหตุผลกับมันดอก ว่าเจ็บแม่มึงแท้ ปวดแม่มึงแท้นั่นน่ะ เป็นหยังเพิ่นจั่งสอนเรื่องของทุกข์ก่อน แล้วก็สอนเรื่องดับทุกข์ทีหลัง คนเฮาถ้าบ่ประสบพบความทุกข์ ความเจ็บ ความปวดนั่นน่ะ มันบ่รู้เด้ว่าสิไปสอนเรื่องสาเหตุแห่งทุกข์ก่อนนี่ บ่สอน บ่รู้ เพิ่นก็เลยเอาความทุกข์ขึ้นก่อน เวลาเพิ่นสอนน่ะ คนเฮาถ้าประสบกับทุกข์เป็นอันมากแล้ว มันบ่มีที่พึ่ง ก็ต้องพึ่งธรรมนั่นแหละ เพิ่นจั่งหา ข้อที่สองเพิ่นจั่งสอนนั่น สมุทัย แม่นบ่ล่ะ สาเหตุแห่งความทุกข์ เมื่อมันมีสาเหตุแล้ว เพิ่นก็จั่งสอนวิธีการดับทุกข์ แม่นบ่ล่ะ ก็จั่งซั้นเด้ แต่ว่าเพิ่นคือแยบคายคักแท้ สุดๆ ก็คือมื้ออื่นนี่เป็นวันพระใหญ่เด้ ใหญ่สุดในวันพระนั่นแหละ ในปีหนึ่งนี่แม่นบ่ ก็ประสูติ ตรัสรู้ ปรินิพพาน ก็เป็นมื้อเดียวกันแม่นบ่ล่ะ ใหญ่คักแล้วล่ะ บ่มีมื้อ ในปีหนึ่งหนึ่งก็มีพระใหญ่สุดก็คือวันวิสาขะนั่นแหละ 15 ค่ำเดือน 6 เนาะ ส่วนอันวันอันเปิดโลกธาตุ หมายถึงวันทำบุญหาแม่ล้วนๆ น่ะ มันก็เป็นเดือน 7 เป็นเดือนต่อไปพุ้น ถ้ามาไล่เบิ่งสิเป็นมื้อจุติบ่ เพราะว่าเพิ่นบ่ได้ 9 เดือนคือคนธรรมดาปานใดเด้ 10 เดือนนี่แหละ 10 หรือ 11 ไปจั่งซี้นะ เป็นวันจุติอันนั้น หมายถึงวันจุติจากดุสิต มาสู่ครรภ์พระมารดา แล้วก็จั่งมาออกมื้อนี้หั้นนะ มันเป็นวันจุติ ประมาณนั้นแหละ มื้อที่เพิ่นจุติก็มีอีกมื้อหนึ่งที่คน คือคนพิการ คนป่วย คนอิหยังก็แล้วแต่ ที่มันสิหายเบิด หายจากความพิการ หายจากความหูหนวกตาบอด หายจากความเจ็บไข้ได้ป่วย ในมื้อเดียวนั่นแหละ สัตว์ทั้งหลายหายหักจากโลก แต่ว่ามื้อใหม่มา พวกคนออกมาใหม่จั่งซี้ ก็ผู้ใดโดยกรรมก็ป่วยไป พิการไปหั้นนะ สิเป็นมื้อจุติจากดุสิตมาสู่ครรภ์พระมารดา มื้อนั้น นั่นจั่งว่าปีหนึ่งมีเทื่อหนึ่งคือกัน อันแนวนี้ ที่ว่าทำบุญหาแม่ หาพ่อกับแม่นั่นน่ะ สิได้ภายในเจ็ดชาติ เจ็ดชั่วโคตรเพิ่นว่า เจ็ดชาตินั่นแหละ คำว่าเจ็ดชาติคือแม่เจ็ดชาติ เรียงกันไป เรียงกันไปนี่ ที่กำลังเขาเจ้าจ่อกันอยู่นี่ 7 5 4 3 2 1 นี่ ในผู้ใดสิเคยเกิดเป็นแม่ใน 7 5 4 3 2 1 ชาตินี่ พรวดขึ้นเลย บัดพวกอื่นก็ผุดขึ้นมาแทน บัดนี้ จักว่าล่ะ ก็ไล่เรียงกันเอาขึ้นมา คือจอล่ออยู่จังซี่นะ เป็นแบบนั้น พอเข้าใจบ่นี่ ก็เป็นจังซั่นแหละ สิเป็นวันจุติจากดุสิตนั่นน่ะ แต่ละพระองค์ พระองค์ก็คล้ายๆ กันนั่นแหละ พุทธเจ้าแต่ละพระองค์ คือมื้ออื่นนี่เป็นมื้อวิสาขะ เป็นมื้อประสูติ เป็นมื้อเกิดเพิ่น มื้อเกิดอีกมื้อหนึ่งที่ว่าสัตว์ทั้งหลายที่พิกลพิการ เป็นโรคภัยไข้เจ็บต่างๆ นานา หายในมื้อเดียวนั่นแหละ วันประสูติของพระพุทธเจ้านี่ก็อีกมื้อหนึ่งที่เฮ็ดให้สัตว์ทั้งหลายที่กำลังกัดกันอยู่ก็ซ่าง ปังปอนกับงูกำลังกัดกันอยู่สุด หมายถึงว่าเพิ่นออกมาในมื้อนั้นเต็มมื้อ เขาสิเป็นหมู่กันตลอดเลย แบบดีฮักกัน บ่มีผู้ใดฆ่า บ่มีผู้ใดตีกัน คนพิการก็กลายเป็นคนตาบอดก็กลายเป็นคนตาดี คนหูหนวกก็หูดี มันเป็นนิมิตหมายว่าดวงตาของโลกได้เกิดขึ้นแล้วจังซี่นะ ก็เป็นมื้อเดียวนั่นแหละ วันประสูติ วันจุติมื้อหนึ่งกับวันประสูติอีกมื้อหนึ่ง เรียกว่า 15 ค่ำเดือน 7 เป็นวันที่เฮานั่นสมควรสิมาทดแทนคุณบิดามารดา ให้มันได้ เฮ็ดจั่งใดก็หนุนเจ้าของเองนั่นล่ะ พูดหม่องมันสุดแล้วก็เลยก็หนุนเจ้าของเอง 15 ค่ำเดือน 7 ประมาณนั้นแหละ เป็นวันคนที่ท้องอยู่ในท้องแม่นั่นก็มันไล่เบิ่งแล้วก็ 11 เดือนเคิ่งหรือ 10 เดือนเคิ่งนั่นเด้ เขาไล่กันแนวใดหั่นนะ โลกเฮามาไล่ใหม่ซื่อๆ แต่ว่าเฮาไล่อันตัวนั้นมันไปตรงกัน พอดีเป็นวันประสูติ บ่แม่นเป็นวันจุติ อันมื้อที่ว่า 15 ค่ำเดือน 7 ที่สาเหตุเกี่ยวกับพระโมคคัลลา พระสารีบุตรนำซอยแม่ขึ้นจากนรกนั่นแหละ ส่วนมื้ออื่นนี่เป็นวันประสูติ ตรัสรู้ และปรินิพพาน จักความเป็นไปเป็นมาบ่บุ จื่อได้บ่บุพวกนี้ วันประสูติ วันเกิดก็มื้อเดียวกัน วันตรัสรู้ก็มื้อเดียวกัน วันตายปรินิพพานทางธาตุขันธ์ก็มื้อเดียวกัน มันตรงกันเลยนะ มันหมุนรอบมาตรงกันเอง บ่แม่นความบังเอิญดอก ก็คือโดยบำเพ็ญบารมีของตนเอง เพิ่นจั่งมาแสดงอริยสัจ ดวงตาของโลกได้เกิดขึ้นแล้ว ที่เพิ่นยังแสดงคำว่าทุกข์ขึ้นก่อน ทุกคนถ้าบ่ประสบกับประสบการณ์จริงของเจ้าของที่ทุกข์ยากลำบากมาก่อนนี่ มันฟังบ่รู้เรื่องดอก ให้ดับทุกข์เด้อ ให้ดับทุกข์เด้อ ถ้าบ่เจ็บไข้ได้ป่วยจั่งซี้ก็บ่รู้ว่าทุกข์เพราะว่าหยังอีก ก็เลยสอนเอาทุกข์ขึ้นก่อน นั่นแหละ ผู้ใดที่ป่วย เจ็บไข้ได้ป่วยนั่นให้ทำใจ เฮ็ดจั่งใดมันก็หนีความตายไปบ่ได้ แม้ตัวเฮาเองผู้บ่ป่วยนี่ก็คือมันทำใจแต่บ่ป่วยพุ้นล่ะ มันชินล่ะ สิไปลี้อยู่ไสมันจั่งสิหายความตาย มีแต่สู้กับมันนั่นตั๊ว สู้กับมันมันก็เลยตายไป คือมันบ่ย้านตาย ชีวิตที่เป็นอิสระมากที่สุดคือชีวิตที่อยู่โดยบ่กลัวตายนั่นเอง จักว่าล่ะ บ่ย้านตาย มันยอมรับความจริงเด้ซั่น มันบ่ฝืน มันบ่ดีด มันบ่ดิ้นออกไปทางใด ยอมรับ คนที่เจ็บไข้ได้ป่วยอยู่ นั่นแหละเป็นโอกาสทอง ที่เฮาสิเห็นอริยสัจ คือความจริงในตนเอง ในคำสอนที่ว่าแม้ความเกิดก็เป็นทุกข์ มันทุกข์แบบใดก็พิจารณาเอาตั๊ว แม้ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บไข้ไม่สบายเป็นทุกข์ ก็นั่นแหละ ความไม่สบายนั่นแหละ ป่วยนั่นแหละ โอ้ นี่มันตรงอริยสัจแล้วนี่หว่า นี่บัดนี้ตรงกับเจ้าของบัดนี้ เป็นสัจจะของเจ้าของเองบัดนี้ มันกำลังประสบพบความทุกข์อยู่ในร่างกายอันนี้ แล้วเฮาสิมายึดติดอิหยังกับมัน ก็มันเป็นของมันจั่งซั้น นั่นแหละ ขันธ์ห้าคือกรรมเก่า มันรับแบบนั้นเอง ขันธ์ห้า ร่างกายอันนี้เป็นภาชนะรองรับความเจ็บปวดทุกชนิด ความเจ็บป่วยทุกชนิด ทุกอย่างในความเจ็บปวดป่วย แม่นบ่ล่ะ โรคอิหยังก็อยู่ในร่างกายนี่แหละ ส่วนใจบ่ได้รู้เรื่องหยังเด้ ใจนี่ดีดดิ้นไปทางใหม่เด้ มีแต่สิหนีความจริง ถ้ายอมรับความจริงก็บ่มีปัญหาหรอก จั่งว่าถามมัน ยายเลี้ยงตายแล้วบ่นะ ถามพ่อใหญ่หมานอีก ใกล้ตายคักแล้วบ่ ยายเลี้ยงเมียเจ้า ใกล้แล้วแม่นบ่ เออ นั่นแหละ ให้ลาวฟัง เข้าใจบ่ ให้ลาวฟัง ให้ลาวเบิ่ง ถือว่าความตายล่ะสิสบายที่สุดแล้ว แต่ว่าอย่าไปกังวลกับมัน ในเวลาจิต ขณะจิตสุดท้ายที่มันสิใจขาด อย่าไปสนใจกับร่างกาย อย่าไปโอดโอยกับมัน เฮ็ดจั่งใดมันก็บังคับบ่ได้อยู่แล้ว บังคับบ่ให้เจ็บ บังคับได้อยู่บ่ มันบ่ได้เด้ เพราะว่าเฮาเอาจิตใจไปจดจ่อ ไปปรุงแต่ง ปรุงแต่งเด้นั่น โอ้ย เจ็บแท้น้อ เจ็บแท้น้อ ยามใดมึงสิตายเด้ นี่ นั่นมันคับแค้นใจ จักว่า บ่ให้เป็นจั่งซั้น ก็คือว่า เออ มึงสิเจ็บ สิปวด สิป่วยหยังก็แล้วเถอะ เนี่ย กูสินิ่งอยู่กับคำบริกรรมภาวนากูนี่แหละ สังเกตลมหายใจนะ พุทโธ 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 พุทโธอยู่หั่น ดีบ่ดีมันฟึบไปบาดเดียว เรียกว่า มันบ่เจ็บบ่ปวดเลยหั่น แล้วก็มันบ่ห่วงร่างกายอีกเท่านั้นแหละ บางคนก็ในขณะจิตสุดท้ายได้โสดาบันก็มีเด้อ ได้สกิทาคา ได้อนาคา ได้อรหันต์ก็มี อันนี้เป็นของบ่แน่ ขึ้นอยู่กับเฮาที่ทำให้มาก ทำให้บ่อย ทำให้ชิน อย่าหวาด อย่ากลัว อย่าเกรง อย่าหนีออกจากคำสอนพุทธเจ้า อย่าหนีออกจากคำบริกรรมนี้ ก็ตัดมันติ ตัดเลย ทั้งป่วยอยู่นี่ เอา เนาะ เพิ่นว่าร่างกายบ่เป็นของตน เพราะว่ามันบ่อาจสามารถบังคับได้อยู่ในใจของเฮา มันจะเจ็บ มันก็เจ็บ กูบอกว่ามึงอย่าเจ็บ มึงอย่าเจ็บ มึงก็คือเจ็บอยู่ เห็นบ่ นี่แหละ ให้พิจารณาจั่งซี้ นี่แหละ มันบ่เป็นของตนแบบนี้ บอกว่าบ่ให้เฒ่า มึงก็คือเฒ่าอยู่ บอกว่าบ่ให้ไข้ บ่ให้ปวดหัว มึงก็คือไข้ คือปวดหัวอยู่ โอ้ นี่เนาะ เพิ่นว่าทุกข์ อันนี้บ่ อิหยังเป็นทุกข์เลยบัดนี้ แต่ว่านั่นก็ ไอ้ความเจ็บปวดก็เป็นเรื่องของร่างกายต่างหาก ไอ้คำว่าทุกข์นี่คือเฮายึดมั่นถือมั่นในความเป็นอนิจจังอนัตตา อยากให้มันเที่ยงอยู่จั่งซั้นเนาะ นี่ ทั้งที่แท้ที่จริงแล้วนี่เนาะ ที่เพิ่นว่าอนิจจังทุกขังอนัตตา เพราะว่าเฮาเข้ามายึดเอาร่างกายตัวนี้เนาะ มันก็เลยเป็นทุกข์นะ เออ กูรู้ทันมึงแล้วโลด อ้าว มึงอยากตาย ตายโลดนะ กูหังสำบายเด้อ กำลังใจจิตมันสิยกสูงขึ้น แล้วตายแล้วกูบ่มาเกิดอีก กูเบื่อ อยากว่าล่ะ ให้เพิ่นพิจารณาตัวเพิ่นเองหั่นนะ ตายแล้วกูบ่มาเกิดอีก เพิ่นกูเบื่อคัก เกิดเป็นหยังก็สร้างทุกข์คือเก่า เกิดมาหยังก็หาอยู่หากิน เดี๋ยวก็ป่วย เดี๋ยวก็ไข้ เดี๋ยวก็ย้านฝนย้านฟ้า ฝนตกฟ้าฮ้องก็มีความหวาดหวั่นคลานคลามเนาะ เพราะว่าหยัง ก็ย้านตายนั่นแหละ แต่ฝนตกฟ้าฮ้องมาก็นี่ย้านตาย เป็นหยังจั่งย้าน ความคิดปรุงแต่งพาให้ย้าน แม่นบ่ พวกเจ้าว่า ไปคิดใส่แล้วว่าย้านมันเจ็บ แม่นบ่ล่ะบัดนี้ มันบ่เจ็บดอก หันไปเลยโลด มันง่ายดี แต่ว่าก่อนมันสิตายนี่ที่ไอ้ความคิดปรุงแต่งในความย้าน ในความสั่นสะท้านนี่หยังนี่ นี่ นั่นแหละจั่งว่าพิจารณาเข้าคักๆ ให้มันหน่าย อันนี้ ให้มันเลยตายไปพุ้น ถ้ามันบ่ย้านแล้วมันก็สำบายอยู่เด้ล่ะ อีหยังก็ดี ถ้ามันบ่ย้านตายนะ มันบ่แน่จักอย่าง ทุกอย่างบ่แน่ แต่ปัญญาเฮาทันสังเกต บัดนี้ให้จดจ่ออยู่กับคำบริกรรมนั่นแหละ แต่ความพิจารณามันก็พิจารณาไป ถ้ามันเบิดแนวพิจารณาแล้ว กลับหันเข้ามาสู่คำบริกรรมเอา จับลมหายใจเอา พุทโธ พุทโธ พุทโธอยู่หั่นแหละ ถ้าผู้ใดจับลมหายใจได้นั่นแหละเป็นเครื่องระงับเวทนา บ่ให้ความเจ็บปวดมาก ว่า ถ้าอยู่ในพุทโธกับลมหายใจได้เป็นหนึ่งเดียวกัน เป็นอารมณ์เดียวกัน ปีติเกิดขึ้น เมื่อปีติเกิดขึ้น ปีตินั่นแหละ ที่เฮ็ดให้อันร่างกายบ่เจ็บบ่ปวด ก็ปีตินั่นแหละ แล้วจั่งว่าให้จับลมหายใจ เพราะว่าลมหายใจนี่สิเป็นเครื่องช่วยระงับดับเวทนาให้ บ่ให้มันเจ็บ บ่ให้มันปวด ไปแม่แหละ ไปแม่ มึงขวางแม่มึงหยังตัวนี้ เป็นหมาก็เป็นหมาอยู่แล้ว มากัดหนังสืออีก มึงก็ทำลายธรรมะกูอีก มึงลงนรกหลายชาติอยู่ดอก สิคิดได้ว่าหมาสิบ่บาป หมาก็บาปเด้ หมาทำลายธรรม แล้วก็กัดหนังสือธรรมะไปจักเล่ม มันก็ลงไปส่ำนั้นแหละ เจ้าว่าสัตว์เดรัจฉานบ่ทำบาปบ่ แม่นบ่ครับ เจ้าว่ามันสิบ่ได้รับบาปบ่ มันบ่ได้รู้เรื่องหยัง แต่ว่ามันก็รับคือเก่านี่ เห็นบ่ มันบ่รู้ก็รับคือเก่า บ่ซั่นสิว่างูเห่ากับพังพอนก็รับ ก็สู้กันไปกัดกันมาอยู่พอส่ำนั้นแหละ นั่นแหละบาป กัดไปกัดมาแล้วก็อาฆาตกัน เพราะจิตเขาก็จิตคือคนนี่เนาะ อาฆาตกัน ชาตินี้มึงฆ่ากู ชาติหน้ามากูฆ่ามึง พอส่ำนี้ ถ้าบ่มีอภัยทานก็ไปบ่ได้ คำว่าเรื่องของกรรมนี่ แม้นพุทธเจ้าสิเกิดขึ้นบ่เกิดขึ้นก็ซ่าง มันเป็นของมันอยู่จั่งซั้นอยู่แล้ว แต่ว่าเพิ่นไปค้นพบค้นพ้อซื่อๆ แล้วเพิ่นเลยเอาออกมาบอกให้เฮาฟัง เคยได้ยินอันนิทานนั่น ตะกี้ผัวอันมีเมียสองคน ผู้หนึ่งเป็นเมียน้อย ผู้หนึ่งเป็นเมียใหญ่เนาะ บัดเมียน้อยอันท้อง ย้านลูกได้รับสมบัติผู้เดียว หาปรุงยาเด้อ ปรุงยาเฮ็ดแท้ง พอแต่ปรุงยาเฮ็ดแท้ง อีนั่นก็แท้ง เกิดความโกรธเกลียดกันเด้อเนี่ย เริ่มอาฆาตกันเด้อบัดนี้ เอาไปเอามาเลย แท้งที่หนึ่ง แท้งที่สอง บัดเอาไปมาเบื่อเอาเมียใหญ่ตายเลยบัดนี้ ตายแล้วก็ใส่อาฆาตกันไว้ เรียกว่า ตายแล้วใส่อาฆาตกันไว้ คือเมียใหญ่ตาย ด้วยความอาฆาต ลงนรกซะก่อน จั่งเกิดมาเป็นเดรัจฉาน แต่ว่าเกิดมาเป็นเสือ ผู้นั้นก็เกิดมาเป็นกระต่าย เสือก็กัดกินกระต่ายล่ะบัดนี้ คือได้โอกาสนี่เรียกอาฆาตนั่นล่ะ หลังจากตายผู้เป็นกระต่ายแล้วนี่ อาฆาตอีก ผู้เป็นกระต่ายก็อาฆาตไว้ มึงจะให้นั่นเด้อนี่ เกิดมาซะใดก็กูสิ สัตว์น่ะกูสิกินมึงได้บัดนี้ แต่จั่งซั้นล่ะ มันอาฆาตกันไปกันมาจนถึงเจ็ดชาติพุ้นเด้ นั่นล่ะบาปอยู่บ่ล่ะ สัตว์เดรัจฉานก็บาปบ่ ก็บาปคือกัน บ่แม่นว่าบ่บาป เขาก็เฮ็ดบาปของเขา แล้วพวกเฮาคิดเบิ่งดีๆ ว่า ยามใดมันสิเป็นคนอีก ยามใดมันสิมาพ้อพระพุทธเจ้าเนาะ จั่งซั้นแหละ ชาติใหม่ต่อมา ผู้หนึ่งมาเกิดเป็นไก่ เห็นบ่ ผู้หนึ่งมาเกิดเป็นแมว แมวก็มากินลูกไก่ กินลูกไก่จนเบิด แล้วก็กัดไก่จนตาย ไก่กับสัตว์มันก็ไปเกิดเป็นอีก นั่นเด้บัดนี้ เวียนกันไปเวียนกันมาอยู่ นั่นแหละ สัตว์ทั้งหลายพวกเจ้าคิดว่ามันบ่ได้รับกรรมของมันบ่ มันเฮ็ดสร้างของมันเอง หมาพวกนี้ไปกัดไก่ เดี๋ยวมันก็ไปเป็นไก่ให้หมาพวกนั้นกัด จั่งซั้นแหละ คำว่ากรรม อย่าว่าคิดเด้อว่าสัตว์เดรัจฉานสิบ่ได้บาปได้บุญ บัดนี้สัตว์ไปสวรรค์มีบ่ คือเว้าให้ฟังแล้วตั๊ว เนี่ย มันรู้เรื่องหยัง กบ ฟัง พุ้น พระเพิ่นสาธยายธรรมอยู่ ฟังเบิ่งอีนั่นมันเลี้ยงงัวมา มันเปิดหา คนโบราณตะกี้เปิดกบเปิดเขียดนำข้างคันนาเนาะ นำใบตองแหม ยายศรีมันเคยเฮ็ดอยู่บ่ จั่งซั้นแล้ว ได้ก็ฟาดพัวเลยแหละ ตายซ้ำ แต่ว่าด้วยจิตมันจดจ่ออยู่นำเสียงเพิ่นสาธยายธรรมพุ้น ไปเกิดสวรรค์ แน่ มันรู้เรื่องหยังอยู่บ่ จั่งซั้นแหละ มันบ่ฮู้จักเด้ แต่ว่ามันม่วนในเสียงเขาเจ้าแสดงธรรมนะ ค้างคาวเด้ มันสิรู้เรื่องหยัง สิพวกเฮาพากันสวดอายตนะ 6 อายตนะ 12 อยู่นี่ อินทรีย์ 22 หมู่นี่ นั่นแหละ สิพวกเฮาพากันสวดอยู่นี่ จักจื่อได้บ่ล่ะนี่ สวดหยังแน่ จักดอกว่า จักหยังดอก บ่ถามดอก คือว่าแหละ ซึ่งหลึง ขนาดสวดอยู่ซุมื้อเนาะ อายตนะ 12 นี่นะ อินทรีย์ 6 นี่นะ บ่แม่น ธาตุ 18 อินทรีย์ 22 อายตนะ 6 ธาตุ 18 อินทรีย์ 22 ที่พวกเฮาท่องนี่น่ะ นั่นแหละ เพิ่นก็ฟังบทนี้แหละ จากเป็นค้างคาวลงมาตายแล้ว แต่ว่าเกิดเป็นคนแล้วก็มาได้บวชเป็นภิกษุในศาสนาพระพุทธเจ้าโคดมเฮา สัตว์เดรัจฉานไปสวรรค์บ่ จั่งซั้นแหละ ยามใดมันสิมาฟุกพ้อนะ ขนาดมาพ้อแล้วก็ยังมาทำลายอันหมู่นี้อีกนะ ปลาดุก ปลาดุกลอยตามข้างเรือไป พระองค์นั้นเพิ่นกำลัง เพิ่นหัดสวดกุศลา ปลาตัวนั้นก็ฟังไป ฟังไป แนบไปตามข้างเรือนั่นน่ะ ไปฮอดฝั่ง เขาตีฝั่ง เด็กน้อยมันถือส้อมอยู่ติ มันเห็นปลา มันก็เสียบเอาตายซ้ำ แต่ว่าจิตที่มันกุศลาธัมมา อกุศลาธัมมาอยู่พุ้น มันไปฮู้เมื่อคิงอยู่สวรรค์ดาวดึงส์พุ้นเด้ อันใดก็ซ่างที่เฮาคิดถึงพระพุทธเจ้าไว้นี่ เกี่ยวกับการคิดถึงพุทธเจ้าธรรมสงฆ์นี่ ดาวดึงส์เป็นอย่างต่ำ แต่ถ้าทานนี่ ถ้าคิดบ่ดี ก็อยู่ในหั่นแหละ อยู่อันจาตุม สวรรค์ชั้นแรกนี่ ทานนี่ ถ้าเกี่ยวกับเสียงสวดมนต์ มีความไพเราะเพราะพริ้ง ม่วนในสวดมนต์อันนั้นนี่ บ่เป็นกลางๆ ไว้ก็คือสวรรค์ชั้นยามา สวรรค์ชั้นยามามักสวดมนต์เด้ แปลบ่ได้ก็ซ่าง คือว่ากูม่วน กูมัก จักว่า ม่วนทำนองนั้น ทำนองนี้ คือยายคำใดนั่นแหละ อยากสวดทำนองนั้น อยากสวดทำนองนี้อยู่ บ่ได้เอาความหมายเด้ บัดนี้พากันชินติดแต่ทำนองแล้วว่ามันม่วน ก็เป็นบุญอยู่ สงบดีอยู่ บุญอยู่ แต่ถ้าเฮาสวดไปพร้อมแล้ว ได้มีผู้แปลให้ฟังบัดนี้ เลยได้ความหมาย จักว่า ตัวนี้ก็สิเป็นทางปัญญาให้รู้จักวิธีออกจากทุกข์ได้ บทธรรมจักร พวกเจ้ามักอยู่บ่ ยายคำใดเจ้ามักอยู่บ่ บทธรรมจักร ตั้งแต่กี้แปลบ่ได้ บ่ฮู้จักแม่นบ่ล่ะ มีแต่ว่าม่วนเนาะ ต่อมาก็มาอนัตตลักขณสูตร เป็นการตอกย้ำของธรรมจักรอีกทีหนึ่งเด้นี่ ต่อมาก็เป็นอทิตตปริยายสูตร เนี่ย ก็เป็นตอกย้ำ เป็นตัวหนุน ตัวซอย ตัวสู้ เพื่อให้เห็นเหตุเห็นผลในธรรมจักรนั่นเอง ในอริยสัจสี่นั่นเอง ถ้าเข้าใจสามบทนี่ก็เป็นเอาได้เร็วๆ หน้า คือยายเล็กนี่บ่ได้หยังดอก ขี้เกียจกับแก้ พึงหวังได้อยู่แล้ว ยายเล็กนี่ ลาวทานดีอยู่ ลาวก็สิเป็นขี้เกียจที่บ่อึดบ่อยากแมงเม่ากินปานใด เนาะ แต่ว่าจั่งก็กับแก้จั่งซี้นะ แล้วก็หาอัน ถ้าจะคาบเหยื่อได้ปุ๊บ หางมันก็ตี ตัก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 ก็ได้ คนบางอย่างนี่ละเทแล้วเนาะ จั่งซั่นอีหลีเด้ ขี้เกียจคือกัน ตรัดตรัดนั่นแหล้ว ขี้เกียจอยู่วัดเฮามันจั่งมีแต่บักขี้เกียจตู้ บัดนี้มีแต่ตัวใหญ่ๆ จักว่าล่ะ ขี้เกียจตู้มันใหญ่ จั่งซั่นล่ะ เบิ่งเอาโตแม่กวนขี้กระป๋อม ใหญ่ว่ากันพวกเจ้าว่า หรือว่ายายเล็กสิมาเป็นขี้เกียจกับแก้อยู่แถวนี้บ่รู้แล้วเนาะ จั่งซั่นล่ะ ผู้ใดเว้าหยังขึ้นจอบแล้วก็เครียด อยากว่านรกเด้นั่น อันเครียดนั่นน่ะ แต่หลงใหลใฝ่ฝันกันนี่แหละ ขี้เกียจกับแก้สองชนิดนี่แหละเจ้า แม่นบ่ซั่น พระเจ้าคิดพ้อหนังมันจั่งใดนี่ เจ้าสิขนคิงลุก ยึกยักยึกยัก อะเหยืองบ่ ทางบ้านนี่เขาเอิ้นหยัง อะเหยือง ขนคิงลุก นักเดียมบ่ นักเดียมเนาะ เจ้าไปคิดพ้อหนังกับแก้ปุ๊บ เจ้าสิยึกยักขึ้นโลด แม่นบ่ล่ะ นั่นแหละ เจ้ากำลังเป็นมัน จักว่า บ่ได้ยากเด้อ อันเป็นแนวหมู่นี้ เจ้ากำลังเป็นมันอยู่ ความรู้สึกเจ้าเกิดขึ้นแม่นบ่นั่น ยึกยักขึ้นหมดแล้ว เอื้อยโลดแล้ว บ่อยากพ้อ ก็เจ้าของคิดไปแล้วนั่น คำว่าบ่อยากพ้อนี่คือคิดไปแล้วเด้นั่น คิดในรูปร่างกายของมันแล้ว แล้วก็เป็นตะปุ่มตะปำนั่นเนาะ นั่นแหละคือเป็น จักว่านั่นแหละมันเกิดแบบนั้น จั่งซั่น แต่ลักษณะนั้นมีความคิดไปถึงปึ๊บ แต่ก็มีความรู้สึกว่าขยะแขยง นักเดียม ขนคิงลุกสั่นดึ้นๆ อันนั้นแหละคือเฮากำลังเป็นกับแก้ ใจบ่ล่ะบาดนี้ บ่ซั่นเพิ่นสิว่าทำของน่ารักให้เป็นของน่าเกลียด ทำของน่าเกลียดให้เป็นของน่ารัก แล้วก็วางใจมัธยัสถ์เป็นกลางได้ จึงบ่มีของน่ารัก บ่มีของน่าเกลียด เลยกลายเป็นบ่มีสัตว์ บ่มีคน บ่แม่นสัตว์ บ่แม่นคน บ่มีเกลียด หรือว่าบ่มีซังผู้ใดแล้วจั่งซี้นะ สิวางมัน เฮ็ดยากอยู่แล้วเนาะ ยายอันทองหวด เจ้ากินหมากพริกกับขนมได้หรือยัง ยายบัวใส กินหมากพริกกับขนมได้แล้วบ่ มันบ่แซ่บแม่นบ่ มันบ่แซ่บ ก็สั่งไปเกิดใหม่ถ้ามันบ่แซ่บ เพราะว่าพวกเจ้าก็ยังติดใจในรสชาติแซ่บอยู่ จักบ่ล่ะ วางเป็นกลางให้เบิด คือพระเพิ่นถึงหน้าอาหารนั่น เป็นหยังเพิ่นจั่งผสมกัน เพื่อบ่ให้เกิดรสชาติให้มันไปติด แค่ว่าเฮากินนี่เป็นแค่ว่าเครื่องเลี้ยงชีพ เพื่อระงับดับเวทนาที่สิเกิดขึ้นซื่อๆ เด้ เพื่อบ่ให้มันแสบท้อง เข้าใจบ่ บ่ให้มันแสบท้อง บ่ให้มันหิว ระงับดับเวทนา เพิ่นเลยว่าจั่งซั้น แต่พวกเจ้ายังแสบอยู่ พวกก็จะไปเกิดใหม่เท่านั้นแหล้ว เดี๋ยวก็ว่า ก็ถามพระบางองค์ เป็นจั่งใดกินข้าวแซ่บบุ แซ่บอยู่เด้ เพิ่นว่า คือก็บ่ถามต่อแล้ว บ่จักหยังหลายไปเลยเนาะ ยายสิน เป็นได้ผ้าดีบ่ นิ่มบ่เนี่ย ผมอยากได้ผ้าแบบนี้นะ ว่าซั่น เอาเอ้ย มันก็ไปเกิดใหม่เนี่ย ก็บ่ถามต่ออีก ก็ส่ำนั้นหนึ่งเด้ เพราะว่ามันบ่ทัน มันบ่ทันตัณหาความอยากของเจ้าของ มันบ่ทันความรู้สึกของเจ้าของ เอาเข้าจริงๆ เด้อ มันบ่ทันความรู้สึกของเจ้าของเด้อ ผมอยากได้ผ้าแบบนี้นะ มันนิ่ม นั่น ความรู้สึกนี่ ยินดีพอใจแม่นบ่ล่ะ นี่พอใจนี่ นั่นแหละ ไปเกิดแล้ว เป็นภพแล้ว ก็ภิกษุเกิดเป็นเล็นก็คือเว้าให้ฟังอยู่ หาก็ได้ผ้ามาใหม่หยิบอยู่ว่าซั่น โอ้ย ดีใจหลาย ได้ผ้า อิหยัง หัวใจสลายบาดเดียวตายซ้ำ แล้วเกิดเป็นเล็นอยู่ในผ้านั่นแหละ นั่น เห็นบ่ล่ะ เทียบเอาติ ขนาดว่า เป็นใดกินข้าวแซ่บอยู่บ่ แซ่บ พระกรรมฐานบ่มีแนวนั้นเด้ สิบอกให้ ถ้าผู้เขาเจ้าปฏิบัติถึงแล้ว รู้แล้ว ก็ของกินข้าวซุมื้อนี่ ให้พิจารณาหยัง ปฏิสังขา โยนิโส ปิณฑปาตัง แต่พิจารณารสชาติอาหาร กินแค่ระดับเวทนาเพื่อความเป็นไปของร่างกายเท่านั้น บ่ได้กินเพื่อว่าเพื่อความเมามัน บ่ได้กินเพื่อว่าสิให้บำรุงบำเรออันนั้นอันนี้ แม่นบ่ล่ะ และตอนนี้ต่อมาก็พิจารณาผ้า ก็พิจารณาแบบใดคือกัน แล้วจั่งถาม จั่งใดกินข้าวแซ่บบ่ พระมานี่นะ มื้อนี้พระมาเล่นนำนี่นะ แซ่บอยู่ เพิ่นว่า ก็เลยบ่ถามต่อไปเด้ บัดนี้ก็เลย ผ้า จั่งใดผ้านี่ ดีอยู่บ่ บ่เด้อ ผมอยากได้แบบนี้ เพิ่นว่า เนี่ย มันบ่ทันความรู้สึก เข้าใจบ่นี่ ความรู้สึกยังยึดติดในของนิ่มนวลอยู่ ยังของสัมผัส อยากได้ผ้าแบบนี้ มันใส่นิ่ม มันใส่นวล มันเกิดแล้ว มันส่ำนี้หนึ่ง มันบ่ยากจักเม็ดเลย อันไปหาเกิด ยามใดที่เฮามีความยินดีพอใจนี่ คือยินดีพอใจกับผ้า เนื้ออันนี้ เห็นบ่ ไปเกิดแล้ว นั่น ภพได้เกิดขึ้นแล้วเด้ อันใดที่มีความยินดีพอใจ อันนี้ก็คือว่า เป็นกิเลสตัวละเอียดที่พวกเฮาบ่ทัน แต่เก่าเขาสิเว้าแต่กิเลสหยาบ คือคนมาด่าอีห่ามึงแม่นบ่ สูนขึ้นกลับไปเกิดคือกัน ความรู้สึกบ่ซั่น นั่นแหละคือความรู้สึก คำว่าใจนี่คือความรู้สึก เข้าใจว่ายายอันนั้น อุ้ย เฮ็ดหน้าเหี้ยมโหดแต่ละดิ ฮิปโปสูน นั่นแหละ ให้มันทันความรู้สึกอันใดที่ยินดีพอใจและไม่พอใจ เนี่ย นี่มันก็วนมาตัวนี้ล่ะบัดนี้ ความรู้สึกที่เฮาปรารถนาหรือยินดีพอใจกับผ้าเนื้อนี่ เพราะว่าหยัง มันมีความรู้สึกว่านิ่มดี อุ่นดี หรือว่ามันทนทานจั่งซี้นะ ยังมีความรู้สึกว่าปรารถนาอันนี้อยู่หั้นนะ นั่นแหละ อิหยังเป็นเครื่องปรารถนาเอา ความเคยชินหรือความติดในผ้า มันก็เลยอยากได้แบบนี้นะ มันเคยใช้ หรือว่าตะกี้มันเคยใช้แม่นบ่ บัดนี้มันติด มันก็เลยอยากได้คือเก่า อันนี้เลยเอิ้นว่าความรู้สึก อันนี้แหละตัวพาเกิดนั่น ไอ้ความรู้สึกที่ยังยินดีพอใจอยู่นี่ ยังยินดีพอใจอยู่ นี่แหละเอิ้นว่าราคะ จักว่าล่ะ นี่ เว้าภาษาบาลีบัดนี้ว่าราคะ เว้าภาษาไทยเฮาว่ายังมีความรู้สึกว่ายินดีพอใจอยู่ นั่น ง่ายบ่บัดนี้ เข้าใจง่ายบ่บัดนี้ ยังสูนให้กันอยู่บ่ ยังอยากฆ่าตาสินอยู่บ่ ตาสินก็ว่า ตาสินว่าจั่งใดก็ นั่น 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 อารมณ์นี่ตกนรกเลย อาจารย์ว่าบ่ บ่ กูว่าตายตอนนี้กูฆ่ามึงก่อน กูจะอารมณ์ดีก่อน กูจั่งสิตายบัดนี้ แนวนั้นก็มีเด้ เพิ่นเอามาแก้กัน เพิ่นเอามาแก้กัน นี่แหละบอกตัวเนียนๆให้ บอกตัวที่มันละเอียดที่พวกเฮาบ่เข้าใจ ที่พยายามซอกแซกหาวิธีให้พวกเจ้าเข้าใจ ที่จริงก็เว้าอันเดียวกันนั่นแหละ หังขาดคนละคำเว้า คำว่าอันเดียวกันคือความหมายของความรู้สึก ความหมายของคำว่าใจ คืออันนี้นี่เอง แต่ว่าถามว่ากินข้าวแซ่บบ่ แต่ว่าแซ่บอยู่นั่น ความรู้สึกของพวกเจ้านั่น กับรสชาติอาหารที่พวกเจ้าติดอยู่แล้วแม่นบ่ล่ะ มันเกิดขึ้นนี่เอิ้นว่าผัสสะแล้วนี่ก็ได้ เอิ้นว่าธรรมารมณ์ก็เกิดแล้ว ผัสสะก็แม่น ธรรมารมณ์ก็แม่น วิญญาณก็แม่น อันเดียวกันเบิด จั่งถามซอกแซกไปเรื่อยๆ ที่จริงก็อยากให้เข้าใจความหมายคำว่าใจ หรือคำว่าผัสสะมั่ง คำว่าวิญญาณมั่งนะ คืออันนี้นี่เอง ถามไปจั่งซี้ คำว่าราคะ แปลว่ายินดีพอใจ ยังพอใจในผ้าแบบนี้ ในเนื้อผ้าแบบนี้ สิว่ามันเป็นหยังจึงพอใจ พวกเจ้า มันสำเร็จอยู่ในหั้นแล้วว่ามันนิ่ม มันอิหยัง มันอยู่ในหั้นแล้ว เรียกว่า มันอยู่ในภายในเฮาแล้วนี่ มันก็เกิดผัสสะขึ้นมาแล้วนี่ เกิดอารมณ์แล้วเอง แม่นบ่ เกิดอารมณ์แล้ว อารมณ์ตัวนี้ คือมันผ่านผ้าพวกนี้มาก่อน แต่ว่าบัดนี้มันขาดถิ่ม พอแต่เห็นปั๊บ เกิดอารมณ์อยากได้อีกแล้ว เป็นความรู้สึกที่อยากได้ เป็นความรู้สึกที่เข้าใจมันแล้วว่าผ้านี่ เนื้อดี เนื้อนิ่ม แม่นบ่ล่ะ อันนี้นี่แหละเอิ้นว่ามันบ่ทัน ราคะคือความยินดีพอใจ นี่แหละ เพราะฉะนั้นสิว่าให้ทุกคนเฝ้าสังเกตจิตเจ้าของให้ดีเด้อนะ สิ่งใดที่เฮาคิดเข้าไป ผัสสะที่มันมีอยู่ในหั้นแล้ว ที่เฮายึดมั่นถือมั่นไว้แล้ว แต่ว่าเฮาบ่ทันมัน พอแต่ปรุงแต่งปั๊บเข้าไป ของเก่า เอิ้นว่าผัสสะ มันมีอยู่ มันมีแล้วที่เฮาเคยชินกับมันนี่ บัดนี้ความคิดตัวนี้สิปรุงแต่งบ่นิ่มจั่งซั่นนิ่มจั่งซี่ นั่นแหละ ภพได้เกิดขึ้นแล้วนั่นน่ะ ใจละหน้าบาด จึงบอกว่าให้ทุกคนนั่นน่ะ หลักธรรมทั้งเบิดสิปฏิบัติแบบใดก็ตาม ตัวปัญญาก็คือเฝ้าสังเกตความรู้สึกนึกคิดนี่เอง ความรู้สึกถ้ายินดีพอใจปุ๊บ ความคิดสิปรุงแต่งเข้าไปเพื่อให้เกิดเป็นภพ ภพเกิดขึ้นแล้ว ลักษณะนี้ บัดนี้ แต่คำว่าทั้งโกรธทั้งโมโหเด้ อันนี้มันเป็นของหยาบๆ เขามาด่าหรือว่าเขาเว้าพื้นปุ๊บ ปรุงแต่งทันที กูเฮ็ดหยังให้มึงเด้ แม่นบ่ สูนขึ้นโลด อันนี้มันเทียบง่ายอยู่ เขามาด่าจั่งซั่นจั่งซี่ หรือเขาเว้าพื้น อีใดเว้า นั่น อันใดวะนี่ พวกเจ้าบ่ทันมันเด้นั่นน่ะ ความรู้สึกตัวโมโหมันเป็นของมันอยู่ในแล้ว อีใดเว้า นี่ นั่น อันนี้เราจั่งบอกว่าเฝ้าสังเกตความรู้สึกของเจ้าของให้ดี มันไปเกิดแล้ว นรก คือยายเล็กนั่นแหละ บ่ได้เว้าหยังถืกใจ จอบแต่ถ้าเครียดเด้ เรื่องละเอิ้นว่าบ่ทัน สูนสั่นขึ้นในหัวใจ ในความรู้สึกนี่ บัดนี้ก็มันล้นหัวใจออกมา ก็จ่มก้มหน้าจ่มบุ้งบุ้งบิ่มบิ่มไปแม่นบ่ล่ะ นั่นแหละเจ้าของสร้างไว้หลาย นิรยคติภพ มีนรกเป็นทางไป เลยเอิ้นว่านิรยคติภพ ความคับแค้นใจที่มันบ่ได้ดังใจ เรื่องของอารมณ์ อารมณ์ ความรู้สึก วิญญาณ ใจ อันเดียวกันเบิด แต่ว่าอันเดียวกันเบิด เว้าคนละศัพท์ซื่อๆ แต่ว่าคือนี่แหละคือความรู้สึกที่ยินดีพอใจกับไม่ยินดีพอใจ อันนี้แหละ เข้าใจว่า ยายว่าไสบัด ความโกรธเฮารู้ตัวได้ง่ายเนาะ แต่ว่าความพอใจนี่รู้ตัวยากเด้ แต่เขามาย้องเด้บัดนี้ ยิ้มแบบดีใจ ปรุงแต่งไป เกิดความปลื้มๆ แบบบ่ทันเด้นี่ก็เลยเนียนกว่าเด้บัดนี้ อันความโกรธมันเห็นง่าย คนส่วนมากก็เกิดนำความยินดีพอใจนั่นแหละ เกิดนำความยินดีพอใจเด้อ ถ้ามีความยินดีพอใจ ความบ่ยินดีพอใจก็ตามมาคือเก่า นี่แหละว่าสำคัญที่สุด เจ้าสิปฏิบัติธรรมแนวใดก็ซ่าง เจ้าสิได้ญาณได้ฌานหยังก็ตาม ถ้าเจ้าบ่รู้เท่าทันความรู้สึกของเจ้าของเอง เจ้าก็เกิดคือเก่า เพิ่นจึงบอกว่าให้เป็นผู้มีสติ รู้เท่าทันความคิดของตนเอง ในความพอใจและไม่พอใจ ทันตัวเดียวมันก็ทันเบิดนั่นแหละ ให้ทันความพอใจได้ ความบ่พอใจมันก็ขาดหายเอง ความรู้สึก ความรู้สึกที่พอใจ เนี่ย ถ้ารู้เท่าทันตัวนี้ปุ๊บ ความบ่พอใจก็ขาดไปเอง มันง่ายๆ เด้ แม่นบ่พวกเจ้าว่า อันนี้คือทางหลุดพ้นทางปัญญา ส่วนการหลุดพ้นทางจิตเด้ ก็คือว่า ปัญญาเฮาอาจจะบ่ทันได้ถึง บ่รู้เท่าทันความรู้สึกนะ บ่รู้เท่าทันความรู้สึก ทีนี้ให้หาวิธีดับความคิดด้วยวิธีการเพ่งในฌานอันใดอันหนึ่ง คือเพ่งในคำบริกรรมนั่นแหละ พุทโธ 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 ไป รัวไปโลด ถ้าเดี๋ยวมันก็แวบไปคิดเรื่องนี้ นั่น มันไปทางใหม่แล้วแม่นบ่ มึงสิไปหยัง พุทโธเด้นี่ ก็พุทโธ พุทโธ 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 รัวเข้า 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 เฮ็ดอยู่จั่งซั้น เฮ็ดดุๆ มันคิดไปจั่งใดก็รัวเข้า รัวเข้า รัวเข้า เฮ็ดดุๆ ทำให้บ่อย ทำให้มาก เดี๋ยวมันก็ชินในการบริกรรมเอง จนถึงขั้นว่ามันเป็นเอง บ่ ภาวนาไป พุทโธ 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 ไปจนหลับ ถ้ามันชินแล้วนะ ตื่นขึ้นมามันก็ภาวนาต่อของมันเองเลย มันเป็นสติแบบอัตโนมัติ มีสติแรกในการนอนหลับตื่นมาเพิบนี่มันภาวนาเลยเด้ ว่าตามเจ้าของเป็นเด้นี่ เจ้าของเป็นแนวใดก็เว้าแนวนั้นล่ะ แต่ไปเว้าว่าผู้อื่นเป็น สิไปฮู้จักหยังกับเขาเนาะ แม่นบ่ยายศิลป์ ตื่นเพิบขึ้นอันแรกเจ้าภาวนาว่าจั่งใดก่อน นมัตถุ แต่จั่งซั้นแหละ เอาอันใดอันหนึ่งเป็นเครื่องอยู่เครื่องเกาะซะก่อน เครื่องข่มกิเลส ข่มแนวใด ความปรุงแต่งแสวงหานั่นแหละ เอิ้นว่าข่มพวกนั้น ปรุงแต่งแสวงหาด้วยความอยากได้ อยากดี อยากมี อยากเป็น คนเฮาคิดไปหาบุคคลผู้อื่นเพราะว่าผลประโยชน์ นี่มันไปสร้างไปแล้วนั่น สรุปคือว่าไปหาเงินนั่นแหละ เนาะ จะง่ายวะ นอนอยู่กับทำงานเด้ เข้าใจบ่คำว่านอนอยู่กับทำงาน เอาหยังทำ ก็พวกเจ้าปรุงแต่งสร้างนั่นสร้างนี่เฮ็ดนั่น โอ้ มื้ออื่นไปเอารถเขาไปปรับไฮ่ปรับนาหม่องหั่นหม่องนี่ก็นาหม่องหั่น จั่งใดนอสิเอาตอนั่นออกได้นอ โอ้ย อยากหั่นงานนั่นออกเลยมันหงำเขา นี่คือทำงานอยู่นี่ นอนอยู่กับทำงาน เห็นบ่ยายลม หงำเขามันบ่ ปั๊มแมงกินบ่ บ่เป็นบ่ นี่แหละที่ว่าเป็นหยังคนเฮานอนอยู่กับทำงาน เพราะว่าเฮารู้บ่เท่าทันในความพอใจนั่นเอง กับความบ่พอใจนำกัน สองอันอยู่นำกัน พยายามว่า เฮ็ดจั่งใดมันก็นอนแล้ว กูเฮ็ดหยังบ่ได้อีก แม่นบ่ สมาทานศีลซะ พิจารณาความทุกข์ความยากลำบากอิหยังก็แล้วแต่เถอะ แล้วพิจารณาลงในสุดท้ายว่า ทุกคนเกิดมาเท่าใดก็ตายแม่งเท่านั้นแหละ ในสุดท้ายแล้วกูบ่อยากเกิดอีก กูบ่เอา ตายมาแล้วกูไปนิพพานยังกัด พุทโธ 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 ไปหลับไปเลยตั๊ว อันนี้มันบ่แม่นแล้ว เดี๋ยวมันก็ทำงานนั่น ทำงานนี่ แม่นบ่ มื้ออื่นสิหลกผักบุ้ง แม่นบ่ล่ะ แล้วก็เครียดให้มัน มันบ่ดับจักเทื่อ มันบ่ดับจักเทื่อ ก็นอนทำงานอยู่หั่น หลกผักบุ้งอยู่หั่นแหล้ว ถ้าเจ้าตายในตอนเจ้าหลกผักบุ้ง จักว่าสิเป็นตั๊กแตน หรือเป็นอิหยังไฮ่นำผักบุ้งนั่น เจ้าบ่เห็นบ่ไฮ่นำผักบุ้ง ขาวๆ แดงๆ นั่นน่ะ นั่นแหละ มันสิไปเป็นแนวมันนั่น เพราะเจ้าบ่ไปจับติดผักบุ้ง ติดนำไฮ่นำนาล่ะ ง่ายบ่ยายศิลป์ ถ้ามันคิดไปจั่งซี้ คนเฮาขนาดอยู่หน้างานปัจจุบันแท้ๆ อยู่นี่ จิตใจความคิดปรุงแต่ง มันยังไปทำงานอันอื่นเสยอยู่เด้ แม่นบ่ซั่น ก็เป็นจั่งซั้นแหละ เจ้าก็หลกผักบุ้งไปนำ เจ้ายังคิดจะไปเฮ็ดแนวอื่นอีกอยู่พุ้น นี่ เห็นบ่ มันเลยเถิดไปแล้ว มันกวมไปเบิดล่ะ เป็นชั้นๆ ที่เกิดบ่รู้โตเด้ อันพวกนี้เนาะ พยายาม เอ้า เจ้าหลกผักบุ้งแม่นบ่ พุทโธ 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 ก็ลุก หลกผักบุ้งไปนำตั๊ว พุทโธ พุทโธไปนำ ดกกล้าก็พุทโธ ดำนาก็พุทโธตั๊ว พุทจุ่มลง โธยกมือขึ้น จักบ่ล่ะ อันพุทขี้ไว้ โธมานี่ พุทจุ่มลง ยกมือขึ้นตั๊ว ก็จั่งซั้นตั๊ว มันก็เป็นอัตโนมัติของมันเองตั๊วบัดนี้ ข้อยเฮ็ดมาแนวนี้ก็แล้วกันนา ข้อยเฮ็ดมาแนวนี้แหละ เฮ็ดมาเรื่อยๆ เรื่อยๆ บ่ให้มันส่งออกนอก คำว่าจิตส่งออกนอกก็คือมันไปสร้างการสร้างงานปรุงแต่งในความอยากได้อยากมีอยากเป็นนั่นเอง ก็งานปัจจุบันเจ้าของก็เฮ็ดอยู่แล้ว ดำนาก็ดำอยู่แล้วนี่ มันเป็นหยังจั่งอยากไปซื้อรถ รถทางใดอีก นั่น อยากได้ไม้อันนั้น อยากได้ไม้อันนี้อยู่ เห็นล่ะ จั่งซั่นแหละ บัดนี้ ดำนาต๋อมๆๆๆไปนี่ แก่ข้างคันนาเขาเฮ็ดให้บ่ดี สูนเด้เนาะ เฮ้ย กูสิบ่มีบ่รถนี่ ว่าเด้ ขนาดดำนาอยู่นี่ พุ้น ใจจิตไปอยู่พุ้น มันบ่อยู่กับนี่เลยนี่ นั่นแหละจึงบอกว่าให้หาเครื่องอยู่ คือคำบริกรรมภาวนานั่นแหละ ใจละบ่บาดนี่ เฮามัน ให้มันชินในการควบคุม อย่าให้มันคิดออก บัดนี้เฮ็ดเว้ากับคนว่าจั่งใด เอาผู้ใดมาก็เว้านำเขาเท่านั้นตั๊ว มันบ่เว้าอยู่ซั่นเบิดมื้อดอกนา เนาะ มันบ่เว้าเท่าตายดอก คราวนี้แล้วปุ๊บก็ภาวนาต่อ ผู้ใดมาหาเว้าเรื่องใดก็เว้ากับเขาไป คราวนี้แล้วก็ภาวนาต่อ เข้าใจบ่ล่ะ จั่งซั่น อยู่จั่งซั่น ภพชาติมันสั้นเข้า เพราะว่าเฮาบ่ไปปรุงแต่ง เฮาบ่ไปปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น มันก็สั้นเข้า สั้นเข้าในมื้อนั้นส่ำนั้นแหละ แล้วก็มื้อใหม่มาก็เริ่มชิน ชิน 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 ชินไปเรื่อย จนว่าบริกรรมภาวนานี่เป็นอัตโนมัติ เลยกลายเป็นว่าข้อวัด ข้อวัด ข้อวัดของจิตของใจเฮาเองนั่นแหละ ลึ่งเด้บัดนี้ เรียกว่าลึ่ง ชิน ลึ่ง เข้าไปห้องนอนปุ๊บนี่ สวดมนต์ภาวนาปุ๊บ สมาทานศีลนี่ มันจะเอิ้นว่าข้อวัดที่มันชินแล้ว แล้วก็พิจารณาความเจ็บไข้ได้ป่วย อันนั้นนี่หลายอะไรอย่าง แบบสรุปลงว่าตาย ตายยามใดกูไปนิพพานยามนั้น แล้วก็ภาวนาไปจนหลับ นี่ชินอยู่แต่แนวจั่งซี้ มันจะไปเกิดไสแล้วนี่ ก็สั้นเข้า สั้นเข้าเองของมัน แบบจั่งซั่น เอา สมาทาน สาธุ